The verb I dress someone. Ντύνω. Ντύνω. I dress. Ντύνω. Ντύνω. You dress, singular. Ντύνεις. Ντύνεις. He, she, or it dresses. Ντύνει. Ντύνει. We dress. Ντύνουμε. Ντύνομαι. You dress, plural form. Ντύνετε. Ντύνετε. They dress. Ντύνουν. Ντύνουν. Ντύνω with personal pronouns. I dress. Εγώ ντύνω. Εγώ ντύνω. You dress, singular. Εσύ ντύνεις. Εσύ ντύνεις. He, she, or it dresses. Αυτός ντύνει. Αυτός ντύνει. Αυτή ντύνει. Αυτή ντύνει. Αυτό ντύνει. Αυτό ντύνει. We dress. Εμείς ντύνουμε. Εμείς ντύνουμε. You dress, plural form. Εσείς ντύνετε. Εσείς ντύνετε. They dress. Αυτοί ντύνουν. Αυτοί ντύνουν. Αυτές ντύνουν. Αυτές ντύνουν. Αυτά ντύνουν. Αυτά ντύνουν. Take an online course with us and start speaking, reading and writing in your very first 1-hour lesson.